อได้หมาน พอได้ม่วน พอได้ฟินอยู่คือเก่าล่ะจ้ะ พ่อแม่พี่น้องจ้ะ นี่ ก็ถือว่าเลิศ ก็ถือว่าโอเคเนาะ สวัสดีจ้า พ่อแม่พี่น้องจ้า สวัสดีตอนเช้า กับวันที่สดใสเด้อจ้ะเด้อ สดใสจริงๆ ค่ะพี่น้อง อันนี้เช้าตรู่เลยจ้ะ เช้ามืดเลยนะคะ พาพ่อแม่พี่น้องมาเข้าป่าเก็บเห็ดอีกคือเก่าเด้อจ้ะเด้อ พ่อแม่พี่น้องจ้ะ เช้าบ่เช้าเบิ่งแฟลชออก สิมีเห็ดให้ข่อยบ่น้อนี่เนาะ ก็มาลุ้นนำกันอีกคือเก่าเด้อจ้ะเด้อ พ่อแม่พี่น้องจ้า นั่น ข่อยเห็นแล้วดอกหนึ่งนี่ มันยังมืดอยู่ เดี๋ยวค่อยพาไปตัดขาเด้อจ้ะเด้อ พ่อแม่พี่น้องจ้า อุ้ย เห็นอีกแล้วดอกหนึ่งจ้ะ นี่ อุ้ย มีลุ้นนะจ๊ะ มีลุ้น นี่ ดอกนี่ดอกบักใหญ่หนึ่งจ้ะ โอ้ย นั่นนั่นนั่น ขากล้องข่อย เช้ามาเจ้ากะสิเล่นลิเก สิลำเล่นลิเกให้พ่อแม่พี่น้องเบิ่งเลยติจ้ะ อุ้ย สวยมากค่ะ สวยๆ เลย อ้าว อุ้ย พุ้นอีกดอกหนึ่งจ้ะ ว้าว หมานๆ เลยค่ะ อีกดอกหนึ่งเนาะจ้ะเนาะ พ่อแม่พี่น้องจ้ะ อู้ สวยๆ เลยค่ะ นี่นะคะ เห็ดสวยของเรา นี่ งามๆ เลย ดอกเบ้อเริ่มเลยจ้ะ ถ้ามาเช้าจั่งซี้มันก็ได้เห็ดอยู่เนาะ อันนี้เห็ดเกาลัดก็จะแม่นงาม เอาคือกันจ้ะ เอาทุกเห็ดนะจ๊ะ เอาทุกเห็ดจ้ะ พอดีตอนช่วงนี้ก็สิได้มาแต่เช้า เพราะอะไรรู้ไหมคะ ต้องออกแต่เช้า ช่วงนี้แพทเป็นวันพักผ่อนของแพทนำ แล้วกะอีหยังฮู้บ่พี่น้องจ๊ะ ต้องรีบออกแต่เช้า ไม่งั้นเดี๋ยวออกบ้านไม่ได้ เพราะว่าในซอยแพทเขามาเฮ็ดอันนี้ บอก อุ๊ย ดอกน่ะมันแม่นเห็ดเผิ้งหวานบ่ เขามาเฮ็ดไอ้ เขาเอิ้นเฟียนหวามเนาะจ้ะเนาะ บ่แม่นจ้ะ บ่แม่น แม่นเห็ดอยู่ แต่ว่าบ่แม่นเห็ดที่เฮาสิเก็บ เขาเอิ้นเฟียนหวาม บัดทีนี้มันเป็น ปกติช่วงนี้ ซุมื้อนี่ บ่แม่นช่วงนี้ เฮือนแพท แพทใส่แก๊ส บัดทีนี้เขาสิเอาแก๊สออก เขาสิให้ใส่เป็นระบบของไฟฟ้าเบิดเลยจ้ะ แต่ว่าเขาก็สิแล่นท่อใต้ดิน เขาก็เลยต้องขุด มันสิมาอัตโนมัติเลย มันสิมาแบบว่าเฮาเปิดแล้วก็ใส่เลยจั่งซี้นะ แล่นมาใต้ดิน บัดทีนี้เขาก็เลยต้องจก มันก็เลยต้องใส่พื้นที่ มันจอดรถบ่ได้ รถเข้าออกบ่ได้จ้ะ นี่อีกดอกหนึ่งจ้ะ แพทก็เลยต้องฟ้าวออก เดี๋ยวเขาเข้ามาเฮ็ดงาน เดี๋ยวออกบ้านบ่ได้ ก็เลยต้องฟ้าวออก ก็เลยต้องรีบสักหน่อยนะจ๊ะ โอ้ สุดยอดเลย ได้หลายดอกแล้ว หมู่เจ้าเบิ่งนี่จะแม่นงามเนาะ เห็ดตายเบื่อนี่งามคักอีหลี พุ้นน่ะ ทั้งงามทั้งหลายแหม เฮ้ย สุดยอดอีหลีเลย ทั้งสวยทั้งเยอะ อันแนวกินบ่ได้นั่น จักกินได้บ่ได้ล่ะ เฮาก็บ่ฮู้ เฮาบ่เคยศึกษาเบิ่งว่าลาวสิกินได้บ่ แต่ว่าเป็นเห็ดที่บ่คุ้นเคยก็บ่อยากแตะเนาะ แม่นบ่จ้ะพี่น้องจ๋า เป็นเห็ดที่เฮาบ่เคยเก็บ บ่เคยอันนี้ เฮาก็บ่อยากจับ บ่อยากบายปานใดเด้ จ้ะ ดอกคือซ้ำน้ำเธอต้องเบาดอก ฉันเห็นเธออยู่นะเนี่ย โอ้ย เธอเละมากเลย เธอเละ นี่ อีกสองดอกจ้ะ นี่ โอ้ ส่งซ้ำน้ำ โอ้ย บ่ได้ เละตุ่มเปะเลยจ้ะ ดอกนี้เป็นตาได้อยู่ ได้อยู่จ้ะ ดอกนี้เฮ็ดตุปุอยู่ ตุปุ ตุปุเลย ดอกนี่สิงามปานใด มาเบิ่งมาชมกันเด้อ สีลมๆ เดี๋ยวตัดขาไปเลยดีกว่า มันเริ่มแจ้งแล้วพี่น้อง เริ่มแจ้งแล้วจ้ะ โอ้ย กำลังหาจังหวะตั้งกล้องอยู่เด้อจ้ะเด้อ ตั้งหม่องนี้ก็ได้ เออ อย่าล้มเด้อจ้ะเด้อ นี่ โอเคแล้วจ้ะ ตัดดูเลยนะคะ โอ้ย ลมซ้ำน้ำ คือสิบ่เอาดอกพี่น้อง โลมแฮง เดี๋ยวเอานี่มาตัดเบิ่ง ใส่ได้บ่ ได้อยู่จ้ะ เป็นสีโลมๆ อยู่เด้อนี่ ตัดออกจั่งซี้ ดอกนี่ โอ้ย ถุงมือก็ได้ ซื้อมาแล้วใส่มันเบิดค่อยซื้อใหม่ ซื้อลองหลายแบบแล้ว เดี๋ยวสิได้ซื้อแบบ ฮู้แล้วแบบใดที่มันสิดี มีหม่องซื้อแล้วพร้อม เดี๋ยวสิใส่ตัวนี้มันเบิดก่อน เดี๋ยวสิไปซื้อแบบนั้นมาใส่บัดทีนี้ แพงแน่แต่ก็ดี ตัวนี้เฮาก็เห็นในรูปนะ มันเป็นคล้ายๆ ว่ามันสิแน่นเด้พี่น้อง พอเอามาใส่มันบ่แน่น โอ้ย ดอกนี่ เน่า ได้แต่หัวเด้อจ้ะเด้อ เอาแต่หัว อ๋อ อันนี้งามอยู่จ้ะ สวยอยู่ โอ้ งามงามพี่น้อง ดอกนี่สวยมากเลย แน่นดีคัก สิเก็บไปไว้ให้ตาน้องบอล นี่แม่นบ่ล่ะ มันแม่นบ่พี่น้อง แม่นอยู่ ข้อยก็นึกว่าหนอน ข้อยก็ตัดออกซะเบิดเลย จ้ะ ดอกหนึ่งพี่น้องจ้ะ สวยๆ เลยนะคะ สวยเด้อส่ำนี่ โอ้ย อุตส่าห์ย่องเจ้า แต่ได้อยู่จ้ะ ได้อยู่ นี่ ได้อยู่ จ้ะ แนมไปมีแต่เห็ด แต่ว่าบ่แม่นเห็ดเผิ้งหวานเด้อจ้ะเด้อ เห็ดเยอะมาก เต็มป่าเลยจ้ะ แต่ว่าก็ไม่ใช่เห็ดเผิ้งหวานทั้งหมดนะจ๊ะ เพราะว่าช่วงนี้ฝนตก ฝนตกชุกแล้วก็มันมีเห็ดต่างๆ ออกมาเนาะจ้ะเนาะ อันนี้ขออนุญาตตัดจั่งซี้เด้อ ขี้คร้านตั้งกล้องพี่น้อง เนี่ยก็บ่งามปานใดดอก แต่ก็พอเอาได้ ขามันใส่บ่ได้อยู่แล้วนะ ตัวนี้ก็สิตัดจั่งซี้เนาะ เนี่ย มองไปน่ะมีแต่เห็ดทั้งนั้น ทั้งเห็ดพิษ ทั้งเห็ด จักว่าเห็ดหยังต่อเห็ดหยังล่ะจ้ะ ถ่ายบรรยากาศป่าให้ดูด้วยนะจ๊ะ เห็ดมันบ่ค่อยมีละพี่น้องเอ้ย เจ้าออกข่อยเข้า เจ้าเข้าข่อยออก ผู้นั้นเข้าผู้นี้ออก เห็ดก็ใหญ่บ่ทัน อย่างหนึ่งเห็ดมันก็เริ่มบางแล้วจ้ะ พูดถึงว่าถ้าช่วงหน้าเห็ดหลายๆ แม่นคนเข้าหลายปานใด มันก็ยังได้ดอกเล็กดอกน้อยเนาะ อันนี้มันก็บ่มีแล้ว ก็ชมธรรมชาติป่าไปด้วยแล้วกันนะคะ นี่เห็นบ่ แนมไปนะ มีแต่เห็ดเด้อ เพียงแต่ว่าเห็ดหยังส่ำนั่นล่ะ นี่ มีแต่เห็ดกับเห็ด ฮอยคนตัดขาก็มีหั่น ฮอยเห็ดเผิ้งหวานเขาเจ้าตัดขา แต่ว่ามื้อใดดอก หลายมื้อแล้วล่ะ พอแล้วดอกหนึ่ง จ้า ตัดเอาแบบนี้เลยนะ งามอยู่จ้ะ งามอยู่ นี่อีกจ้ะ สองดอก เน่าเด้นี่ เน่าจ้ะ เน่า เกือบใส่บ่ได้ ดอกนั้นบ่ต้องเอาดอก เน่า นี่อีกจ้ะ พ่อแม่พี่น้องจ้ะ ก็พอได้เล่นอยู่เนาะ ดอกเดี๋ยวสิ ตัวนี้บ่ได้แพนกล้องมาให้เบิ่งเด้อ แต่ว่าเดี๋ยวสิเก็บมาให้เบิ่ง นี่ สองดอกนี่ โอ้ งาม งามจ้ะ สวยงาม เลย งามอยู่ สวยงามจ้ะ สองดอก อีกดอกหนึ่งจ้ะ ฝนตกเบิดมื้อเบิดคืนเลยนี่ ป่าซุ่มซุ่ม โอ้ ฮอยเสียงเขาเจ้าล่าสัตว์อยู่ไสน้อยเนาะ เสียงเพิ่นล่าสัตว์พี่น้อง ดังปังปังปัง ว่าดอกนี้สงสัยสิใส่บ่ได้ บ่ได้ดอกจ้ะ แข็งอยู่แต่ว่าหางถากแล้ว จ่อคักแล้วบ่เอาเด้อจ้ะเด้อ นี่อีกดอกหนึ่งแต่ว่าเน่าแล้วจ้ะ เละตุ้มเป๊ะมาก นี่อีกดอกหนึ่งจ้า ลุ้นกันสิ ว่าเขาใช้ได้ไหม พี่น้องเอ้ย เอาไว้ให้ทากกินซะ เจาะจนเละเบิดแล้วไหม เอ้ย ดอกนี่ ได้อีกตัวนี้ โอ้ย ข่อยนึกว่าเจ้าใส่บ่ได้ ขาแน่น กำลังดีอยู่ ทั้งปุ่นแนมเห็นแต่ว่า คิดว่าน่าสิบ่แม่นเห็ดเผิ่ง นี่หมู่เจ้า ช่วงโปรโมชั่น ให้หมู่เจ้าเบิ่งบรรยากาศป่าไปนำ โอ้ เสียงเขาซ้อมยิงปืน เขายิงปืน คิดว่าบ่แม่นลายล่าสัตว์ดอก ล่าสัตว์คือสิยิงนำปานนั้นเนาะ ทางใดบุนี่ แต่ว่าเขามาบ่เห็นป้ายติดนะ ว่าสิล่าสัตว์ อาจสิเป็นป่าติดกัน ช่วงนี้เขาล่าสัตว์แล้วจ้ะ ดอกนี้ละจ้ะ ดอกนี้ละค่ะ ดอกนี้เป็นตาใส่ได้บ่ ได้อยู่จ้ะ ได้อยู่เนาะ ดอกหนึ่งจ้ะ โอ้ บ่ทันได้เฮ็ดหยังซ้ำ แล้วพร้อมที่สิหลุดให้เลย ได้อยู่ สวยอยู่จ้ะ หน่วยโลมนะจ๊ะ โลม มาลุ้นเกาลัดดอกนี้ด้วยกัน โอ้ ใส่ได้อยู่จ้ะ ใส่ได้อยู่ ได้ยินบ่พี่น้อง เสียงเขายิงปืนต่ำๆๆอยู่ โอ้ นี่อีกสองดอกจ้ะพี่น้องจ๋า สองดอก สองดอกสวยๆเลยจ้ะ โอ้ย ตะปุตะปิน่ารักมาก สวย สองดอกสวยๆเลย เจออีกแล้วค่ะ เห็ดเกาลัดนะคะ พี่น้องค่ะ เกาลัดตัดอย่างนี้เลยก็ได้ นี่อีกจ้ะ เกาลัด น่าอร่อย น่ากินมาก นี่อีกจ้ะ ดอกหนึ่งค่ะ โอ้ แน่นดีค่ะ แน่นแต่ว่ากะ ดอกเราไล่ทมทายอยู่ เราบ่ค่อยสวยปานใด แถบนี้อีกดอกสองดอกนี่ล่ะพี่น้อง ดอกหนึ่งจ้ะ แต่ว่ามันบ่งาม แต่ตัวนั้นแพทย์นึกว่าเห็ดเผิ่ง มันบ่แม่น มันเป็นเห็ดตายเบื่อ เห็ดตายเบื่อจ้ะ ว้าย sorry ขอโทษเด้อพี่น้องเด้อ หมู่เจ้า ตีลังกาเงื้องงับอีกแล้ว เห็นบ่ เออ เห็ดเกาลัดดอกนี้ตั้งแบบสง่าผ่าเผยเลยพี่น้อง โปรโมชั่นกับเขาละช่วงนี้ คือว่าเขางามสุด เขางามมาก แต่กี้มันช่วงเห็ดเผิ่งหวานหลายๆ เขากะสิเป็นสุดท้ายที่เป็นตัวเลือกเนาะ ช่วงนี้กะเขาละ อีกดอกหนึ่งจ้ะ สวยๆ เลยนะคะเนี่ย ดอกนี่งามๆ เลยจ้ะ อ่อนๆ สวยๆ เลย ตุปุติปิเลย มีอีกดอกหนึ่งจ้า เห็ดเผิ้งหวานของเรา มื้อนี้ฟ้าต่ำๆ เด้อพี่น้อง ฟ้าต่ำนี่หมายถึงว่าฝนสิตกอะแหม มันได้เฮ็ดให้แบบว่าแนมไปคือฟ้าต่ำๆ ฝนจะตก มันอากาศครึ้มครึ้มนะแหม เดี๋ยวสิพาออกจากป่าก่อนฝนตกแล้วล่ะ มันครึ้มครึ้มซะเหลือเกิน มันคือกับฝนสิตกสินำลงมาอีกจั่งซี้แหม เอาล่ะจ้ะพ่อแม่พี่น้องจ้า คลิปนี้ก็สิฝากไว้ส่ำนี้เด้อ กะหมานกะหยังคือเก่านั่นล่ะ พ่อแม่พี่น้องก็ถือว่าได้เก็บเห็ดพาพ่อแม่พี่น้องม่วนๆ ฟินๆ คือเก่าเนาะจ้ะเนาะ เห็ดเฮาเห็ดเผิ้งกะมันเริ่มสิวายแล้ว แต่ว่าก็มีเห็ดให้ได้เก็บ พอได้เล็ม พอได้หมาน พอได้ม่วน พอได้ฟินอยู่คือเก่าล่ะจ้ะพ่อแม่พี่น้องจ้า นี่ ก็ถือว่าเลิศ ก็ถือว่าโอเคเนาะจ้ะเนาะ นี่ เห็นไหมคะ สวยไหมล่ะ สวย เดี๋ยวสิแคปเอารูป บ่แม่นหยังดอก เอาละจ้า ไป สิพาเมือแล้วพ่อแม่พี่น้อง ก่อนที่ฝนสิตกฮ่ำหัวเนาะจ้ะเนาะ มื้อนี้เปิดกล้องมาให้รับชมแบบว่าเก็บเห็ดเลย บ่ได้เปิดกล้องมาแบบว่าให้เห็นหน้า มาเห็นกันถ่ายคลิป มาพูดมาคุยกัน มาเบิ่งหน้าค่าตากันถ่ายคลิป เดี๋ยวพ่อแม่พี่น้องสิลืมหน้ามาดามเฮ็ดเป็นจั่งใด เอาล่ะจ้ะพ่อแม่พี่น้องจ้ะ นี่ ตุปุติปิก็งามก็หยังเนาะพ่อแม่พี่น้อง ก็สวยก็หยังก็หมานได้ล่ะ ก็ถือว่า นี่ ได้พอแกงอยู่ได้ล่ะพี่น้องจ้ะ นี่ ได้พอแกงอยู่ มีพ่อแม่พี่น้อง ถือโอกาส มีพ่อแม่พี่น้องว่าแกงให้เบิ่งแหน่เด้อ ช่วงนี้เห็ดมันบ่หลาย เก็บมาแล้วก็ขายแหน่ พ่อแม่พี่น้องก็ขายเนาะ พอได้ค่าน้ำมันก็เลยบ่ค่อยได้แกงให้เบิ่งซั้นเด้ พ่อแม่พี่น้องจ้ะ ส่วนหนึ่งก็ไปหาน้องก็เอาแบ่งไปให้น้อง ก็แบ่งแจกกันแหน่ แล้วก็ขายแหน่ พ่อแม่พี่น้องจ้ะ มันก็เลยบ่ได้แกงสู่เบิ่งเด้อ พ่อแม่พี่น้อง ถ้ามีโอกาสก็สิแกงให้เบิ่งอยู่จ้ะ อีกอย่างหนึ่งบ่มีใบแมงลัก พ่อแม่พี่น้องจ้ะ ผักอีตู่บ่มีจ้ะ เอาละจ้า ขอบคุณทุกกำลังใจ ทุกคอมเมนต์ ทุกไลค์ ทุกแชร์ด้วยค่ะ ที่มีให้มาดามเห็ดมัชรูม แล้วก็มาดามเห็ดมัชรูมแฟนเพจนะจ้า พ่อแม่พี่น้องจ้า กะหมานกะหยัง ไปละจ้ะ อยู่ดีมีแฮงสู่ผู้สู่คน รักนะจุ๊บจุ๊บ สวัสดีจ้ะ บ๊ายบายนะคะ พ่อแม่พี่น้องจ้ะ แนมจั่งซี้คือบรรยากาศดีๆ แต่ว่าแนมเบิ่งท้องฟ้ามันคือฝนสิเทลงมานี่แหละ พ่อแม่พี่น้องจ้ะ